เปิดครัวซากุระด้วยเมนูส้มตำคือเก่าล่ะครับ เพราะว่าเป็นเมนูที่แทบทุกโต๊ะต้องสั่ง อย่างโต๊ะนี้มาแปดคนสั่งทั้งหมดหกตำ บ่ว่าสิเป็นตำเหลาทะเลรวม ตำด้องแด้งป่า หรือสิเป็นตำข้าวโพด ที่เห็นอยู่นี่ตำข้าวโพดเฮาขายแค่ครกละ 60 บาท ส่วนตำด้องแด้งป่าเฮาขายอยู่ครกละ 90 บาท ส่วนจานนี้ตำเหลาทะเลรวมสุก จานใหญ่ๆ กินได้สี่ถึงห้าคน ทางร้านเฮาขายเพียง 159 บาท มื้อนี้ขอบพระคุณลูกค้าหลายๆ เด้อครับ บางคนบ่ได้จองโต๊ะไว้มาก็บ่มีหม่องนั่ง หรือลูกค้าบางคนอาจสิงงว่า บางโต๊ะมาทีหลังคือได้แนวกินก่อน ทางร้านก็ขออนุญาตชี้แจงว่า ลูกค้าที่มาทีหลังแต่ได้อาหารก่อน เพราะว่าทางลูกค้าได้โทรมาจองอาหารไว้ก่อนล่วงหน้าแล้วครับ ขอบพระคุณลูกค้าทุกๆ โต๊ะเด้อครับผม ที่มาอุดหนุนทางร้าน ผิดพลาดหม่องใดทางร้านต้องขอโทษหลายๆ เด้อครับผม ส่วนเมนูที่เห็นอยู่นี่ก็คือชุดเมี่ยงปลาทู ปลาทูโตใหญ่ๆ ทอดใหม่ๆ หอมๆ กินกับน้ำจิ้มรสเด็ดจากทางร้าน นอกจากนี้ทางร้านยังมีชุดขนมจีนผักลวก ไว้กินกับตำบักหุ่ง ส่วนที่เห็นอยู่นี่ก็คือตำมั่วเด้อครับ ผู้ใดสนใจก็แวะมากินได้เด้อครับผม ร้านของเฮาเปิดบริการทุกมื้อครับ